기능코 성형을 꼭 이비인후과에서 받아야 된다고 생각하시는 분들이 계신데요. 기능코 성형은 질환을 개선하는 기능적인 측면, 또 모양을 예쁘게 하는 미용적인 측면을 다 고려해야 하기 때문에 수술 경험이 풍부한 성형외과 전문의에게 수술 받으시는 것도 좋겠습니다. 사실 정답은 없습니다. 사람마다 얼굴이 다르기 때문에 얼굴의 다른 부위와 조화도 고려해야 합니다. 그래서 평소에 코 성형을 생각하고 계셨거나 아니면 미용 쪽으로 개선이 기대되는 경우에는 같이 수술하실 것을 권하고 있고요. 또 그렇지 않은 경우에는 같이 하실 필요는 없습니다. 하지만 같이 수술을 진행을 원하시는 경우에는 수술 전에 영상의학적 검사, 신체 진찰, 그리고 증상을 고려해서 진단을 받으신 후에 진행하시는 것이 좋겠습니다. 알러지 비염을 가지고 있는 환자분들 중에서 비중경 망곡증이나 비밸브 협착증, 그리고 합의각계 비대증을 같이 가지고 계시는 경우에서는 어느 정도 호전을 볼 수 있습니다. 하지만 코막힘 이외에 재채기, 콧물 간지러움 등의 증상이 좋아지는 것은 아닙니다. 네, 충분히 재수술로 개선이 가능합니다. 수술 전에 충분히 검사를 통해서 코 상태를 확인하지 않아서 발생한 문제라고 생각됩니다. 수술 전 검사는 코 성형의 50%를 차지한다고 볼 정도로 중요합니다. 기능적인 문제가 있는지 미리 파악을 하고 코 외형의 디자인을 하고 나서 수술을 하는 것이 좋은 결과를 얻을 수 있는 지름길입니다. 코 수술을 하려고 마음먹은 병원에서 기능적인 검사를 하지 않고 급하게 수술을 하려고 한다면 다시 한번 생각해 보실 것을 권해드립니다. 일부에서는 좋아질 수 있습니다. 비밸브 협착증이나 비중경 망곡증이 심하신 분들은 평소에도 입으로 숨을 많이 쉬시는데요. 이제 수면 중에 입으로 숨을 쉬면 원래 좁아져 있던 기도, 그리고 이제 뒤로 밀린 혀뿌리 등으로 많은 공기가 빠르게 지나가기 때문에 코골이가 더 심해질 수 있습니다. 그래서 물론 이제 이런 부분은 개선이 되지만 코골이에 연관되는 목젖이나 영국에 부어있는 점막 등도 관여를 하기 때문에 일부에서는 호전을 볼 수 없는 경우도 있습니다. 그거는 아닙니다. 미용적인 목적의 코 성형은 실비보험 혜택의 대상이 아니고 질환을 치료하는 기능코 성형의 경우에만 실비보험 혜택을 받으실 수 있습니다. 또한 가입 시점과 보장 내용 등에 따라서 범위가 달라지기 때문에 자세한 문의는 실비보험 회사에 물어보시는 것이 가장 정확하겠습니다.